วัสดีครับผม วันนี้มาดำดาบยิกปลาคือเก่า มาอีกจุดหนึ่ง บ่รู้ว่าน้ำมีใสบ่ หมายบึง อีกฟากหนึ่งครับ นี่ ตามตรงนี้ รอไปนี่ละ จักว่าสิมีโตบ่ จักน้ำมีใสส่ำใด เอาครับผม ติดตามกันว่าสิหมานบ่หมาน ชมภาพหนักกว่าเลยผม let's go นี่ดำมาน้ำอยู่ความลึกประมาณจัก 3-4 เมตรครับ จุดนี้ น้ำก็โอเคอยู่ แต่ว่านี้มาเจอปลานิลโบ้ครับผม กำลังหนี เต็มเต็มครับ ช็อตนี้ ไซส์ 3 โลพอดีครับตัวนี้ แจ๋ว จุดนี้น้ำค่อนข้างใส สังเกตเบิ่งมีฮอยปลาเล่นครับผม ก็เลยลงมาลองเบิ่ง ผมก็ค่อยดำไหลไป ค่อยไปครับ มาเจอกับปลานิลลุ่มพอดี ว่าเขามาหา แต่ผมยังบ่เห็นจังหวะนี้ ปลาพุงเข้ามาหา หันไปอีกเทื่อหนึ่ง อยู่ต่อหน้าเลย จัด เต็มๆครับผม จังหวะนี้ ปลานิลลุ่มไซส์สวย ไซส์โลกว่า แจ๋ว จุดนี้ดำลงมา น้ำออกสีจะขุ่นมัว จุดนี้อยู่ที่ระดับ 3 ถึง 4 เมตร ลงมาก็เจอกระสูบใหญ่เลย แต่ว่าผมก็เห็นตอนออก ก็ดักรอจักพักหนึ่ง ยังบ่เข้า จุดนี้ รออยู่ก็บ่เข้าจักเทื่อ ปลาวนอยู่ทางซ้ายครับตอนนี้ เลยตัดสินใจ หันสมวกไปหาเลยครับ จังหวะนี้ บ่เข้าจักเทื่อ อยู่ทางซ้าย ก็ยังบ่ได้ยิงครับ ช็อตนี้ ต้องรอครับ ใจเย็น มานี่ โอ้ อยู่อีกสามสี่ตัวบัดนี้ จักเลือกตัวใดครับ มีแต่ไซส์ 2 โลบวกตัวนี้ มานี่ก็ไปยิง ผมเลยดักหน้าเลยครับ ลอยกลับมาอีกทีนึง เต็มๆ ดึงสมวก แรงครับปลาตัวนี้ ดึงสมวกไปเฉย ด่ะ โอ้ย ไซส์ 2 กิโลพอดีครับ ปลากระสูบใหญ่ตัวนี้ แต่ว่าทางบึงเขาเรียกปลาหางแดงครับ แจ๋ว ครับผม ขึ้นน้ำที่เรียบร้อย รอดแห้ว รอดแห้ว 3 แต้ม ผลงาน โอ้โห พ่อเอ้ย โอ้ ปลานิลโบ้ 2 โลกว่า ไซส์โล โอ้ ปลาหางแดง ตัวนี้มี 2 กิโล โอ้ 3 แต้มรอดแห้วมันๆ น้ำขุ่นโพด เอาครับผม ขอบคุณหลายทุกการติดตาม ขอบคุณทุกกำลังใจ คลิปหน้าพ้อใหม่ครับผม ขอบคุณครับ